악셀을 내리면요 시동이 꺼지는데 수리를 해보겠습니다. 우선 구조상 에어클이나 카바 이걸 떼고요 분리를 해서 작업을 하고 있습니다. 여기 에어클이나 카바고요. 이걸 이렇게 막고요. 이쪽으로 이렇게 이동을 시킵니다. 이 8mm 복스대로요. 에어클이나 요 카바 요 볼트 두 개를 빼면은 여기 떨어집니다. 그 고정 볼트는 10mm로 요걸 풀고요. 고정 볼트 기어기가 빠졌고요. 기어기가요. 이렇게 하단 볼트를 13mm 풀르면요 후르트 이런 것들이 나옵니다. 야, 이 정도 되면요 상당히 쩔었다는 얘기네요. 이것이 후르트를 지지하는 핀이요. 이걸 빼고요. 여기 후르트하고 요 침이 제어를 휘발유를 제어를 하거든요. 여기 저 연료 구멍이요. 여기 연료 구멍으로 이걸 써가지고요 청소를 합니다. 이 니들 여기 요걸 요 구멍에 끼고요. 핀을 여기서 껴서 개불에다 적국 클리너로 들어오는데, 연료 들어오는데, 여기요.
청소를 했고요. 그 다음에 이제 Z 쪽도 청소를 했고요. Z 쪽. 그 다음에 이제 초코 깨끗한 편이고요. 이 상태에서요. 시동을 걸어보고요. 초코를 당기고요. 악셀을 올리고요. 여기 거품식인데 녹는 데는 효과가 좀 더 있더라고요. 거품식 클리너. 이거 녹으려고 그러면 좀 기다려야 돼요. 한 5분에서 10분 정도.
브로커는 괜찮은데요. 빼바로 좀 불꽃 튀기는 데를 녹을 제거하고요. 시동 꺼질 때까지 잠궈놓고 꺼지면은 여기가 이제 깨끗하게 되거든요. 그렇게 해야지 이게 오래 가요. 현재 잠궈놓은 상태예요. 요거 밑으로 내리면 열고 잠그고 지금 잠궈놓은 상태. 꺼지게 놔둬야지 거기는 그 기화기는 휘발유가 싹 날아간다는 얘기죠.